꼬꼬스토이 내가 오징어를 이겼어 너무 많이 먹었나? 이게 무슨 일이야? 너 때문에 작아졌잖아 동굴로 숨자 잘 안겨 잘 안겨 잘 안겨 잘 안겨 잘 안겨 잘 안겨 너무 무서워 왼쪽 제발 돌아가 다시 커져야겠어 훨씬 더 커질거야 삼엽충 저게 뭐지? 어 어? 우와 신기한 생물이 엄청 많아 맛이 이상해 으아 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 으으 으아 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 작아졌잖아 좋은 생각이 떠올랐어 몸이 다시 커지고 있어 너무 화나 저게 뭐지? 이게 무슨 맛이야? 다시 잡아줬어 안 그러는 게 좋을걸? 드디어 찾았군 드디어 찾았군 드디어 찾았다 우는 한숨도 못 잤어 너무 졸려 도망가자 맛이 이상해 도망가자 도망가자 저쪽이야 저쪽이야. 매갈로돈. 엄청 작아졌어. 내꺼야. 포기 못해. 다리가 꼬였어. 움직일 수가 없어. 너무 웃겨. 문어. 오징어. 오. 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 안 돼. 오. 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 오.